গত হালিয়ে দেইলাম দে, বুড়ো মা, বুড়ো শাশুড়ি, বুড়ো গিয়ে গই। ফুতর বউত্তুন ভাত খুইজ্জে, ভাত দিয়ে, এক্কানা ডেকচি খুলি গরম গরম তরহারি লইবার সময় ফুতর বউয়ে ধাক্কা মারি ফেলাই দিয়ে, হানাগিন ফেলাই, লাডি দিয়েরে এমন ভাবে মাইজ্জে দে, বুড়ো শাশুড়ির মাথা ফাডি গিয়ে। আবার দেইলাম বউর হতা ধরি ফুতে বুড়ো মারে আলগাই নিয়েরে ফইরুত ফেলাই দিয়ে। আবার দেইলাম দে টাঙ্গাইলত তিন্নো ফোয়া, তিন্নো মাইয়াফোয়া, বড় ফোয়া মারা গিয়ে, আর বাকি দুনো ফোয়া ফইসাওয়ালা, ফইসা হামার। বউর মা বাবরে শরত নিয়েরে বাসা বাড়িত রাহের, নিজর মারে এক্কান চাইর দেওয়াল দিয়েরে, উদ্দি এক্কান টিন দিয়েরে, এক্কান রুমর ভিতর, একের রুমত এক্কান শইত দিয়ে, আর এক্কান কমোড বোয়াই দিয়ে, অর্থাৎ যেই মা আঁরে তোঁয়ারে ফেডত লই 10 মাস, যেই মা আঁরে তোঁয়ারে আনিবার সময় কষ্ট গইজ্জে, যেই মা আঁরে তোঁয়ারে 30 মাস রক্তরে দুধ বানাই হাবাইয়ে, ওই মা আঁরা সামান্য, আঁরারে কুলত দিবার সময় চাচার কুলত আছিলাম দে, চাচার কুলত পেশাব গরি দিয়ে দে, চাচায় আঁরারে দি ফেলাইয়ে, বাফর ভাইয়র কুলত আছিলাম দে, ফেহানা গরি দি ফেলাইয়ে, যেই কুলত লই ফেহানা পেশাব গইল্লে দি ফেলায়। কিন্তু মা হঅদে ইবা এন উগ্গা জাত, যিবার কুলত ন, যিবার কুলত ন, শরীলত ন, সারা শরীল, সারাটা রাইত ফেহানা পেশাব গরি ফুরাই ফেলাইলেও এক্কান বারর লাই বুলি আঁরার মা বাফে ফেলাই ন দে। নিজর আতে টানি টানি বিয়াগ্গিন পরিষ্কার গরিয়েরে ফুতরে বুকুত রাখি দিবার নাম মা। আঁর নবী শামসুদ্দোহার আছে, সাইয়্যিদুনা আব্দুল্লাহ ইবনে মাসউদত্তুন রেওয়ায়েত, سألت النبي صلى الله تعالى عليه وسلم أي الأعمال أحب إلى الله। নবীরে, এই পৃথিবীর ভিতর যেতকিন এবাদত আছে, আমল আছে, আমলর ভিতর হন হন আমল, বান্দার হন হন আমল আল্লাহ বেশি ভালোবাসে, বান্দা হন্ন হন্নরে ভালোবাসে? আঁর নবী হদ্দে 1 নম্বর, الصلاة على وقتها। আঁর উম্মতর ভিতর যারা মসজিদত যাই ওয়াক্ত মতো নামাজ পড়ে, ওই নামাজির নামাজরে আঁর আল্লাহ বেশি ভালোবাসে। এতাল্লাই নামাজি ব্যক্তির চেহারা নুরানি অই যায়। নামাজি ব্যক্তি কবরত গেলে بابان فتح له الجنة, জান্নাতর লই কানেকশন অই যায়। নামাজি ব্যক্তি কবরত গেলে মেডির কবর ইবা নূর মুনাব্বর অই যায় গই। আঁর নবীর হাজরত সাহাবী হদ্দে, ثم أي؟ ও নবী, তারপরে হন? আঁর নবী হদ্দে, بر الوالدين। যেই ফুত অলে মা বাফর সেবা গরে, ঘরত্তুন বাইর অইতে মা বাফর কদমত চুম দি বাইর অয়, মা বাফরে হইয়েরে বাইর অয়। আজিয়ে রওজনর কদলপুর হৃদয় ফুয়া যুদি ঘরত্তুন বাইর অইবার সময় মারে হই বাইর অইতো, পাহাড়তলি সরাইপাড়ার ফুয়া যুদি ঘরত্তুন বাইর অইতে মারে হই বাইর অইতো, মা বাফে সন্তান ঘরত্তুন বাইর অইবার সময় ফি আমানিল্লাহ হয়। আঁর নবী হদ্দে, ثلاث دعوات مستجابات لا شك فيه। এই পৃথিবীত তিন্ন জাতর দোয়া কবুল, হনো সন্দেহ নাই। 1 নম্বর দাওয়াতুল মজলুমে, মজলুমর দোয়া, মজলুমর দোয়া, ওয়া দাওয়াতুল মুসাফির, মুসাফিরর দোয়া, আর উগ্গা অইলদে মা বাফর দোয়া। ও ফুতাইন, ঘরত্তুন বাইর অইবার সময় মা বাফ তাইলে হইয়েরে বাইর অইবি। আঁরাত্তুন ফুছল্লো, আঁরার বাফ নাই দে, আঁরার বাফরে সালাম গরি ন ফারির, বাফর চেহারাগান ন দেহির, আঁরার বাফে আঁরারে মানুষ গরিবাল্লাই রাইত আর দিন 24 ঘন্টা মেহনত গইজ্জে দে, আজিয়া গাড়ি আছে, বাড়ি আছে, কিন্তু আঁরার বাফরে আঁরা এক্কানা সুখ দি ন ফারির। এতাল্লাই বাফ থাইকতে মর্ম বুঝিলো, মা থাইকতে মর্ম বুঝিলো। ও ভাই, মা বাফরে যদি হই বাইর অইতো, মা বাফে যেতে ফি আমানিল্লাহ হই ডাক দিবো, আর আল্লাহ আজরাইলে চলি আয়, চলি আয়। এই ফুয়া ইবার রুহ কবজ গরি ন ফারিবে। আল্লাহ কিয়া, তুঁই তো হইলা দে, এই বড্ডির উত্তর ফারর ফুয়া ইবা, বড্ডির ফার গেলি, ট্রাকর তলে মোটরসাইকেল ঢুকাই দিবো, ট্রাকর চাক্কার তলে মাথা ইবা ফিসি যাইবো, রুহ কবজ গইত্তো হইলা। আল্লাহ দে আঁই হইলাম, বেগ্গিন ঠিক আছে। ফুয়া ইবা ঘরত্তুন বাইরিবার সময় মা বাফরে যেতে হইয়্যি, তারার মা বাফে ফি আমানিল্লাহ হই যেতে আঁর আমানত দি ফেলাইয়্যে, এই ফুয়া ইবার জিম্মা আঁই আল্লাহর কুদরতর কদমত আই গেইয়্যে। ফুয়া ইবা যতক্ষণ পর্যন্ত মা বাফর বুকুত ন যাইবো, অতক্ষণ পর্যন্ত আঁই আল্লাহ ফুয়া ইবার জিম্মাদার। আর এক্কানা বড় গরি হঅ। এতাল্লাই আঁর নবী হঅদ্দে বিররুল ওয়ালিদাইন, মা বাফর সেবা গইজ্জে দে, মা বাফর খেদমত গইজ্জে দে। আঁর নবী হঅদ্দে হুমা জান্নাতুকা, যেই ফুয়া অলে মা বাফর সেবা গরি, যত্ন গরি, মা বাফর কদমত চুম দি, মা বাফরে আদর গরি গরি কবর পর্যন্ত ফোঁছাই দিয়েছে, অদে মা বাফর দোয়ার বরকতে ফুয়া উন জান্নাতি। বড় গরি হঅ। আর এক্কানা বড় গরি। ওয়া নারুকা, যেই ফুয়া মা বাফর লই বেয়াদবি গইজ্জে, বউর হতা ধরি মা বাফরে গাইল দিয়ে, হানা ন দে, ওষুধ ন দে, মা বাফর শানত বেয়াদবি গইজ্জে, যার উদ্দি মা বাফ অসন্তুষ্ট গি, ইবার উদ্দি আল্লাহ এবং রসুল অসন্তুষ্ট, যার উদ্দি আল্লাহ এবং রসুল অসন্তুষ্ট, ইবা জাহান্নামী। যদিও ইবা আবেদ, যদিও নামাজি, যদিও ইবা আল্লাহওয়ালা, কিন্তু ইবা জাহান্নামী। কিয়া? মা বাফরে আল্লায় এদ্দুর ক্ষমতা দিয়ে। বড় গরি হঅ। আর এক্কানা বড় গরি। আজিয়া পৃথিবীর বুকুত মা বাফরে বাদ দিয়ে দে তো আজিয়া আঁরার এদ্দুর অবস্থা চলের। আঁর নবী হঅদ্দে ফুতাইন, হনিমিক্কা যাবি নে? ঘরত্তুন মা বাফরে হঅ, এই ব্যবসার মধ্যে মন্দা চলের না, হনিমিক্কা যা ফইত্তো ন রে, ঘরর মধ্যে বুড়া মা বাফ তালি ধর গই, ও মা। ও বাবা, আঁর ব্যবসা মন্দা চলের, আঁই কুটি টিয়া মারি হাই ফেলাই। দেবিদি বউরে হইলে বউ হঅদ্দে ফরগা যাবক, তোঁয়ার বিষ মরক। হইলাম দে আঁরে এক্কান বাড়ি লই দঅ, আঁর নামে জাগা লই দঅ, আঁর নামে গলার চেইন লই দঅ, ন দিয়ো কা? যেলে ব্যবসা ঢুকাইয়্যো, তোঁয়ার বিষ মইজ্জে দে। ফুয়া হইবো দে তোঁয়ার বিষ মরক। আঁরে এক্কান R15 লই দিলে কি অইতো? ন দঅ দে, তোঁয়ার উদ্দি বেগ্গিন শেষ অইয়্যে দে। কিন্তু মা বাফর হাছে দে, ও মা, ও বাবা, আঁর কুটি টিয়া মারি হাই ফেলাই। মায়ে হইবো দে ফুত, যিবা দিয়ে ইবাই নিয়ে, আবার ইবাই দি দিবো। যিবাই দিয়ে ইবাই নিয়ে, আবার ইবাই দি দিবো। হঅদ্দে ফুত, ইয়ান ফরীক্ষা চলের দে, ফরীক্ষা, ফরীক্ষা। ন ডরাইস। বেনে বুয়াই বুয়াই বাইল দি দি, বাইল দি দি। হানা দুয়া হাবাই, হানা দুয়া হাবাই। এনে ফুয়ারে রুমর মধ্যে শুয়াই দি, ফাতাহাজ্জাদ বিহি নাফিলাতাল লাক। যেত্তে বেগ্গুন ঘুম গেইয়্যে গই, মা বাফে উজু হালাম বানাই, জায়নামাজ সান বিছাই ফরি গেইয়্যে, আল্লাহ, আঁর হইলজার টুকরা ফুয়া হনদিন চোগর ফানি ন ফেলায়। আল্লাহ, আঁর ফুয়ারে এইল্লা গরি ফাইল্লি দে, আঁর ফুয়ারে হনদিন হাইন্তম ন দি। আজি আঁর ফুয়া হাঁদি দিয়ে দে, আঁই মার বরদাস্ত ন আল্লাহ, আঁই মা দোয়া গরির দে, আঁর ফুয়ার আশার বাগানে ফলে ফুলে ভরপুর গরো। আল্লাহ, যেদ্দুর লগেইয়্যো তার রিডবল দি ফেলো। আঁর নবী হঅদ্দে মা বাফে আত তুলতে দেরি, দোয়া কবুল অইতে দেরি অইতো ন। আর এক্কানা বড় গরি হঅ। এতল্লাই আঁর নবী হদ্দে উম্মত, মা বাপ মারা গেলি, মা বাপর নামে ইসাল গরো, সদকা গরো, মা বাপর নামে দান গরো। কিয়া? তোঁয়ার মা বাপ তো তোঁয়ার আর সম্পদ হাইত দিত নু। মা বাপর নামে ইসাল গইল্লে তুঁই ইন্দি গরিবা, কবরত্তুন তোঁয়ার মা বাপে তোঁয়াল্লাই গরিবো। বড় গরি হঅ। আর এক্কানা গুরা গরি হঅ না। সালাতুন ইয়া। সালামি। শেরে বাংলা দু জানাহ বাশ, রসদ হর দম হাজার হাজার গোলামশ। সালাতুন ইয়া। ও ভাইয়ল, আঁর নবীয়ে রহমতুল্লিল আলামিন নবী দুনিয়াত আইস্যে দে, আঁর নবী মা জাতির দাম বাড়াই দিয়ে দে, আঁর নবী পাগড়ি মোবারক ফরি, সাহাবি কেরাম লই বই বই আলাপচারিতা গরের, সাদা পোশাক ফইরগে উগ্গো নারী, উগ্গো মহিলা, যেতে আঁর নবীর সামনে আই গেইয়ে, আঁর নবী থিয়াই নিজর পাগড়ি মোবারকখান খুলি বিছাই দিয়ে, সাহাবি কেরাম আশ্চর্য বুক, রহমতুল্লিল আলামিন নবীয়ে, ইবা হইল্লা মাইয়াফোয়া, হত দামি মাইয়াফোয়া, যিবাল্লাই নবীর পাগড়ি মোবারক খুলি দিয়ে দে। ইবা এদ্দুর শানওয়ালা ইবা হন, মনে মনে ভাবের, আঁর নবীর লই হতাবার্তা হয়, যেত্তে মা জননী গিয়ে গই, আঁর নবী ডাক দিয়ে দে, ও সাহাবি অল, মনে মনে ভাবতে লাইগ্গো দে, ইবা হন, যিবাল্লাই নবী পাগড়ির হর খুলি বিছাই দিয়ে, যিবাল্লাই নবী থিয়াই গিয়ে, ইবা হন হইত্তারো না, ইবা দুধু মা হালিমাতুস সাদিয়া। আর এক্কানা বড় গরি। তবে নবী, এই পৃথিবীত বেশি হকদার হন? হদ্দে যেই ফোয়লে মা বাবার খেদমত গরে, ওই ফোয়লর আমল, ওই ফোয়লর খেদমত আল্লাহ বেশি পছন্দ গরে। সুম্মা আইয়ুন, ও নবী তারপরে হন? আল জিহাদু ফি সাবিলিল্লাহ, আল্লাহর রাস্তাত জিহাদ গরে, যেন আজিয়া শীতে হদ্দে, ঠান্ডা বাড়াই দিয়ুম। কলবে হদ্দে আঁই নবীর প্রেমত ঘুম যাইতাম ন, বই থাইক্কুম, বড় গরি হঅ। আর এক্কানা বড় গরি। বিয়াগ্গুনে হদ্দে ঘুম যাইয়ুম গই। ইমানদারর ইমানে হদ্দে ঘুম ন। আজিয়া রাইত্তান শুধু নবী নবী গরি হারাইয়ুম কিয়া? নবী ছাড়া নাই জানো দুনিয়া, নবী মোদের নয়ন মণি, নবী গলার, নবী ছাড়া। বড় গরি হঅ না, সুবহানাল্লাহ। নবীর কারণে মা বাপ ফাইয়্যো দে, মা বাপরে এদ্দুর সম্মান গরি, নবী হদ্দে মা বাপর কদমমান জন্নত বানাই দি। এই জন্নত বানাই দিয়ে দে মা বাপর কদমমান নবীয়ে। তো যেই নবীর কারণে এতাক্কি নিয়ামত ফাই, ওই নবীর স্মরণ ন গইল্লে বিওফা ন অইবো না ওয়া। এতাল্লাই আঁরা আফাদার দেই, নবী ফাইয়েরে খুশি মানাই দি। বড় গরি হঅ। ফাবিযালিকা ফালইয়াফরাহু। এতাল্লাই খুশি মানাই দি। নবী ফাই দে কিয়া? বিফাদলিল্লাহি ওয়া বিরাহমাতিহি ফাবিযালিকা ফালইয়াফরাহু। আল্লাহর ফজল উদ্দো, আল্লাহর রহমত, রহমত নবী, ফজল কোরআন, ফজল ইসলাম, ফজল বিয়াক্কিন ফাই দে মুস্তাফার কারণে। এতাল্লাই আঁরা ফজল ফাই, রহমত ফাই, খুশি মানাই দি। বড় গরি হঅ। আর এক্কানা বড় গরি। পেয়ারা হাজরিন, আঁর নবী শামসুদ্দোহা পৃথিবীত আইয়েরে ইসলামমান পরিপূর্ণ গরি দের। কাসরাতুল আসহাব, আল কাউসার বামানা, নবীরে 1,24,000 সাহাবি দি, আঁর আগের আলোচক হন্দিগো যাই ন ফুনি, আঁর নবী শামসুদ্দোহার সাহাবি হানজালা বাসর ঘরত, উহুদর জমিনত ননে, ন উইন্নে দে নবীরে শহীদ গরি দি, বেগ্গিন ছাড়ি যাই, নবীর লাই যুদ্ধর মাঠত যেত্তে শহীদ অই গিয়ে, হানজালার বিবি উহুদর ফরে যাই, যুদ্ধর ফরে, ইয়া রাসূলুল্লাহ, আঁর স্বামীর গোসল ফরজ আছিল। কিন্তু ইবা আইগি দে অনর প্রেমত ফরিয়েরে, ও নবী, আসামি হন দে? আঁর নবী হদে, সাহাবি অল তোয়ো, তোয়াইতে তোয়াইতে 69 জনর হদিস ফাইয়্যি, হযরতে হানজালার হদিস ন ফায়। হানজালা হই? আঁর নবী হদে, হানজালার বিবি চঅ। আর হানজালা মুস্তাফার প্রেমত আল্লার দ্বীনল্লাই জিহাদর মাঠত আইস্যে দে। আর হানজালার গোসল ফরজ অইয়্যে দে, আল্লায় জান্নাতির ফেরেশতা দি জান্নাতত গোসল দিয়াইয়্যে। বড় গরি হঅ। আর এক্কানা, মুমেন, নবী হদে নবী, চাইর ফোয়ার ফরে 1,24,000 বেগ্গুন জান দইয়্যে। আবু বকরর ফোয়া হদে, আই, আই সিদ্দিক আকবর, অনে যুদ্ধর মাঠত, অনে আছিলান দে নবীর পক্ষে, আঁই আছিলাম দে নবীর বিপক্ষে, অনে আঁর চরিত্রত আছিলান, কিন্তু আঁর বাপ দে অনরে আঁই শহীদ ন গরি, কতল ন গরি। আর সিদ্দিক আকবর হদে, ওয়াল্লাহ, ওয়াল্লাহে, এই আঁর বেটা, তুই যদি আঁর তরবারির নিচে ফত্তি দই, মুস্তাফার বিরুদ্ধে অনে, আঁই তোরে সাথে সাথে কতল গরি দিতাম। বড় গরি হঅ। আর এক্কানা বড় গরি। কিয়া? আঁই শুধু বুঝি দে আঁর নবী নবী। এতাল্লাই মুজাদ্দিদে মিল্লাত ইমাম শেরে বাংলা ও উস্তাদ ন মানে, হদে যে উস্তাদ দুশমনে রসুল অইবো, এইল্লা উস্তাদ মাইনতাম ন। আঁই মুস্তাফার গোলাম, मैं तो बीमारे नबी हूँ। আঁত্তুন মুস্তাফার রোগ অইয়্যে দে, আঁই শুধু মুস্তাফা বুঝি দে, বড় গরি হঅ, সুবহানাল্লাহ। নবী হদে এই ফাআর, আঁই নবীরে ভালোবাসে, আঁই নবীও ফাআর ইবারে ভালোবাসি। ও নবী, ফাআর, ফাত্তরর ফাআর, অনরে ভালোবাসি কি লাভ? হারন্নান কি? তো আঁর নবীর আর উগ্গা হাদিস, আঁর নবী হদে, আঁর নবী শামসুদ্দোহা, উহুদর ফাআরত উডের, নবীর উয়ারে আফদালুল বাশার বাদাল আম্বিয়া সাইয়্যিদুনা সিদ্দিক আকবর আছে, সাইয়্যিদুনা ফারুক আজম আছে, সাইয়্যিদুনা উসমান জিন্নুরাইন আছে। তিনুয়া সাহাবী মিলি আঁর নবীর উয়ারে যেত্তে ফাআর ইবেত উডের, ফাআর ইবে নবী ফাইয়েরে দুলের, বড় গরি হঅ। আর এক্কানা, নবীকে পেয়ে দুলছে। আঁরা এহন যদি ইয়ত হনিক্কা দুলে দই, বেগ্গুন দুর দিবো দে, হদে ভূমিকম্প চলের ফাল্লার। বেগ্গুন দুর দিবো। কিন্তু যেত্তে দুলের, আঁর নবী ডাক দি, এই উহুদর ফাআর, থামো, থামো। তুঁই দুলতে গেলে গো, হারন কি? রব্বে করিমে ফাআরর জবান খুলি দিয়ে, মেহবুব নবী, আঁই দুলিদ্দি ন বেয়াদবি গরিবাল্লাই ন। নবীরে আঁই দুলিদ্দি, অনে মুস্তফার প্রেম সাগরত ডুব দিয়নে, বড় গরি হঅ সুবহানাল্লাহ। ও নবী, অনর প্রেমত ডুব দিয়নে, অনরে ফাইয়েরে দুলিদ্দি। তে আঁর নবী হদে, ও উহুদর ফাআর, তুঁই কি ন দেহন না ওয়া? তোঁয়ার ইদে উগ্গা নবী উঠি, উগ্গা সিদ্দিক উঠি, দুয়া শহীদাইন, দুয়া শহীদ উঠি, বড় গরি হঅ। আর এক্কানা বড় গরি। সিদ্দিকে আকবর উঠি, দুয়া শহীদাইন, হাদিসর এবারতে শহীদাইন, দুয়া শহীদ উঠি। তো আঁর নবী শামসুদ্দোহা জানে দে, সাইয়্যিদুনা ফারুক আজম শহীদ অইবো, সাইয়্যিদুনা উসমান জিন্নুরাইন শহীদ অইবো। এতাল্লাই নবী হদে দুয়া শহীদ উঠি দে, তুঁই কি ন দেহন না? হদে নবী দেক্কি, আঁই শুধু অনর প্রেমত দুলিদ্দি। এতাল্লাই নবী হদে, আঁই উহুদর ফাআররে ভালোবাসি, ফাআর আঁরে ভালোবাসে। কিয়ামতর মাঠত উহুদর ফাআর ইবা আঁই মুস্তাফার উয়ারে থাইবো। বড় গরি হঅ। আর এক্কানা বড় গরি। নুক্তা, আনতা মাআ মান আহাব্বাবতা। নবী হদে দুনিয়াত যিবা যারে ভালোবাসে, ইবার লই হাশর অইবো। তে উহুদর ফাআর, ফাত্তরর ফাআরে যদি নবীরে ভালোবাসি, নবীর উয়ারে থাইত্তারে, বড্ডির উত্তর ফারর 1 নং দক্ষিণ পাহাড়তলির হিলফুল ফুজুলর জুয়ান ফোয়ালে, এই এলাকার ডাক্তার হুমায়ুন সাবর বাড়ির জুয়ান জুয়ান ফুতলে, বুড়া বুড়া বাফলে, দাদা অলে, গুন্নি গুন্নি ফুত অলে, আঁর মা বইনতানা আরামর ঘুম্মান হারাম ন গরি, মুস্তাফার মিলাদত শীতর ভুতরে বই বই নবীর মুহাব্বতত আল্লাহ এবং রসুলর তারিফ গইল্যি, ঈমান রাখ, ওয়ালাকিন্নাহা লিল মুজনিবিনাল খাত্তাইনাল মুতালাব্বিসিন। আঁর নবীয়ে তোঁয়ারারে টানি টানি জাহান্নামত্তু জান্নাতি বানাইবো। আর এক্কানা বড় গরি হঅ। পেয়ারা হাজিরিন, ও ভাই, মাইকর আওয়াজ আর এক্কান বাড়াই দে। আঁই হইতারি মাইক বাড়িবো দে, জিনিস বালা দে। আঁর গলায় বাইজন উমাইয়া আইবো দে আস্তে আস্তে। ইবা তো হামাইজ্জার মতো গিয়ে দে রে, আগে ট্রেন যেইল্লে স্টার্ট দিতে বলে আস্তে আস্তে চলে। আঁর গইলে আস্তে আস্তে চলিবো দে। চলতে চলতে যেতে ফিরি অই যাইবো গই, এতে ওই মুজাদ্দিদে মিল্লাত তাসে চলি আইবো। এতে হনে যাইবো আল্লাহ, আল্লাহ রসুল জানে। আল্লাহ কবুল গরুক। আর এক্কানা বড় গরি। পেয়ারা হাজিরিন, আঁর নবী শামসুদ্দোহা গোটা পৃথিবীর রহমত, রহমতর খজিনার ভান্ডারত হনো কিছুর হমতি থাহে না? আর এক্কানা বড় গরি। এতাল্লাই আঁই 114 সুরার ভিতরে গুরমিক উগ্গা সুরা, ইবার নাম সুরা কাউসার ফইজ্জি দে বরকতান। ইবার হনো ব্যাখ্যা গরিবার এলম আঁত্তুন হনো নাই বাজি। আঁই এর ফরও সাহস গইজ্জি দে, ইবার ডাগদি বইস্যি দে কিয়া? ডাগদি বাপ তাইলে ফুতুত্তে সাহস বাড়ে, ঠিক না? আর এক্কানা বড় গরি। এদুগুন আলেম অল বইস্যি দে, এগুনর পাওয়ারে আঁই পাওয়ারফুল অইয়েরে সাহস গরি বইস্যি দে, নইলে আঁত্তুন এলম আছে না? আঁই তো ফেরগবরি এলম লই ন আঁডি। আঁই এক্কান বুঝি, মে গোলামে মুস্তাফা। কিছু ন লই, শুধু এক্কান গোলামে মুস্তাফা। এই গোলামে মুস্তাফার হারনে যিয়ুম মধ্যে হনিকে ন যায়, ইয়ুম মধ্যে আঁর মালিকে লই যায়। হন্ডে হিন্দুস্তান বাজে অনর দোয়াই। 5, 6, 7, 8, 9, 10। 6 দিন হিন্দুস্তানত, ইন্ডিয়াত। একদিনর মধ্যে আঁর ভাই ফরিদ রিদি। আর 4 দিনত আঁই হাইল্লাগা। 10 তারিখ অইলদে আল্লামা নুরি সাহেব হুজুর দো, আলাউদ্দিন জিহাদির দি, ইন্ডিয়া অইলদে মালদা, বর্ধমান, হাওড়া, ফুলবাড়ি, ত্রিপুরা, আসাম, এগিন বেগ্গিনত আল্লায় নে দে, ইন কি আঁরার পাওয়ার না আল্লার দয়া? আর এক্কানা বড় গরি হন, সুবহানাল্লাহ। আইয়ুন। 114 সুরার ভিতর গুরমিক্কা সুরার নাম সূরাতুল কাউসার। ইবা মক্কি সুরা। কেউ কেউ হয় দে মদনী সুরা। মক্কি আর মদনী অইবার হারন কি? হদ্দে ইয়ানর হারন কুরআনত ন। সাহেবে কুরআন নবী যেন্ডে, কুরআন ইবা অবতীর্ণ দে এন্ডে। নবী সাহেবে কুরআন মক্কাত দেই মক্কি অইয়্যি, সাহেবে কুরআন নবী মদিনাত দেই মদনী অইয়্যি। বড় গরি হঅ। আর এক্কানা। আঁর নবীত্তুন চারগো মরত ফোয়া। আঁর নবীত্তুন চারগো মাইয়া ফোয়া। ফথম ফোয়ার নাম হযরতে সাইয়্যিদুনা তৈয়ব, সাইয়্যিদুনা তাহের, সাইয়্যিদুনা কাসেম, সাইয়্যিদুনা ইব্রাহিম। চারগো বেটা। আঁর নবীর ফথম বেটি হযরতে সাইয়্যিদা যাইনাব বিনতে রসুল, হযরতে সাইয়্যিদা রুকাইয়া বিনতে রসুল, হযরতে সাইয়্যিদা উম্মে কুলসুম বিনতে রসুল, হযরতে ফাতিমা বিনতে রসুল। বড় গরি হঅ, সুবহানাল্লাহ। চারগো মরত ফোয়া, চারগো মাইয়া ফোয়া। ইন হন্ডে ফাইবে? হাশিয়াতুস সাবিত। সূরা কাউসারর তফসিরত হাশিয়াত ফাইবে। চারগো বেটির ভিতর চারগো বেটা। মাশাআল্লাহ, এহন ঠিক আছে তো। চাইর বেটা, চাইরুয়া বেটারে আল্লায় হেকমতান, আঁর নবী শেষ নবী, নবীর ফরে নবী আইস্তো ন দে, নবীর ফরে নবী আইস্তো ন দে। ফোয়া তাইলে ফোয়ালে বংশ পরম্পরা দাবি গরিবো দে। আল্লায় হেকমতান চাইরুয়া সন্তানরে তুলি ফেলাইয়্যে। আর আঁর নবীর শান আজমত সমস্ত নবী অলত্তুন আলাদা দে। 3 ফারার শুরুতে হইয়্যে দে, তিলকার রুসুলু ফাদ্দলনা বা'দাহুম আলা বা'দ। ইয়ানর ফরে হদ্দে মিনহুম মান কাল্লামাল্লাহ। ইয়ানর ফরে ওয়া রাফা। بعضهم درجات। এক এক রসুলর উদ্দি এক এক রসুলর ফজিলত, তবকা, স্টেজ, শান, মান, এন্ডের ভিতরে উগ্গা মুসা কালিমুল্লাহ, কিন্তু বিয়াগ্গুনত্তুন আলাদা, ইবা আঁর মুস্তাফা। বড় গরি হঅ। আর এক্কানা বড় গরি। পেয়ারা হাজরিন, আঁর নবী শামসুদ্দোহা, বদরুদ্দুজা নবীর চাইরুয়া বেটারে যেত্তে আল্লায় তুলি লইয়্যে, ঘরত্তুন সন্তান মারা গেলে বেগ্গুন হাঁদে না? এন্ডে হাঁদে না? আঁর বাপ মইজ্জে, আঁই হাইন্দি, অনর বাপ মইজ্জে দে অনে হাইন্দন। আবার বাপ আছে, ফোয়া মইল্লে বাফে হাঁদে। যেন এই রওজনর জোয়ান ফোয়া হৃদয়রে যেত্তে ইতার বন্ধু বলে, আঁরার ফোয়াত্তুন তো বন্ধুর অভাব নাই, কিন্তু এই দুনিয়ার যেদুগ্গুন বন্ধু আছে, এগুন চলো 3 নাম্বার বাইচ্চার ডইক্যে, যতন হাইত্তারে অতন ফালাইবো দে, হানা শেষ, ফালানিও বন্ধ। বন্ধু বেগ্গুন ছলর কুঁডো, উন বেগ্গুন তোর আপন ন। বন্ধু যদি আল্লারে বানো, বন্ধু নবীরে বানো, বন্ধু গাউসুল আজমরে বানো, বন্ধু খাজা গরিবে নওয়াজরে বানো, বন্ধু গাউসুল আজম মাইজভান্ডারীরে বানো, বন্ধু শাহেনশাহে সিরিকোটিরে বানো, বন্ধু মুজাদ্দিদ শেরে বাংলারে বানো, বন্ধু আব্দুল মজিদ শাহরে বানো, এই বন্ধু বানাই তাইল্লে এগুনে আঁরে তোঁয়ারে কঠিন মুসিবতত হেফাজত গরিবো। বড় গরি হঅ। আর এক্কানা বড় গরি। তো ঘরত্তুন বন্ধু লই সেলফি তুইল্লি দে মাস নু। আবার হতা হাডাহাডি অইতে বন্ধু অলে লই যাই গুম গরি, কসাই আনিয়েরে দুইজন দিয়েরে জরায়, মা বাফর রক্ত হাবা হাবায়, গার মধ্যে বডি বিল্ডার গুস্ত বানাই, মা বাফে নিজে ন হাই ফুতলরে হাবায়, সিনে ফুলই, এই মা বাফর রক্তর্জিত গুস্তরে হাডি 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 আড্ডিগিন 2 লাখ টিঁয়া দি ফেরত দিয়ে, গুস্তগিন গুম গরি ফেলাইয়্যে। ডঁর গরি হঅ নাউজুবিল্লাহ। এই দুনিয়ার বন্ধু, দুনিয়ার বন্ধু, মার আতত যেত্তে আড্ডিগিন দিয়্যে, আচ্ছা, হঅ চাই মাত্তুন হইল্লা লাইগ্যে? মার আতত যেত্তে ফোয়ার আড্ডিগিন দিয়্যে, বাফর আতত হইল্লা লাইগ্যে হঅ চাই? এ মুমিন, আঁর নবী শামসুদ্দোহা বদরুদ্দোজা নবীর ঘরত আল্লার হুকুম, এক এক গরি চাইরুয়া বেটার ইন্তেকাল। আঁর নবী শামসুদ্দোহা সালাত ফরিবাল্লাই মসজিদত যাইবো। আঁর নবী মসজিদত যার। আঁরার দেশত মানুষ মারা গেলে ঘরওয়ালা হাঁদে ঠিক, কিন্তু মসজিদত ন যায়। মা বাপ মারা গেলে ফুতলে কোরআন শরীফ ন ফরে। মসজিদর ইমাম হুজুর টানি আনি কোরআন তেলাওয়াত গরায়, কোরআন তেলাওয়াত গরায়। কিন্তু আঁর নবী শামসুদ্দোহা পেরেশান অবস্থায়, আঁর নবী যে সমত মসজিদত যার, আস ইবনে ওয়াইল সাহামি আঁর নবীর লই দেহা অইয়্যে, মুনাফেকর লই, নবীর লই হতাবার্তা হঅর। বনি সাহাম গোত্রের মানুষ অলে যে সমত দেহেদ্দে নবীর উয়ারে আস ইবনে ওয়াইল সাহামিয়ে হতা হঅর, ডাক দি, এ আস, তুঁই হাল্লই হতা হইতে লাইগ্যো দে? হঅদ্দে আঁই আবতার মুহাম্মদ। ইন্না শানিআকা হুয়াল আবতার, আবতার মানি নির্বংশ। আঁই আবতার মুহাম্মদ, নির্বংশ নবীর লই হতা হই। এ হতা হুনতে আঁর নবী চেহারা মলিন অই গেইয়্যে, আঁর নবীর চেহারা মলিন, আঁর নবী চোগুর ফানি এহন আই যাইবো, আই যাইবো। আল্লায় হঅদ্দে জিবরাইল, আঁর মেহবুব নবীর চেহারা মলিন গরি ফেলাইয়্যে। আঁর নবীর চোগুর ফানি যদি জমিনত ফরি যায়, এই জমিন আর উর্বর অইতো ন। ও জিবরাইল যঅ, আঁর রহমতুল্লিল আলামিন নবীর কদমত যাই, আঁই রব্বে করিমর সালাম দঅ, আঁর নবীরে খুশি গরি দঅ, সূরাতুল কাউসার অবতীর্ণ গরি দঅ। জিবরাইল আইয়েরে আঁর নবীরে সালাম দি, ও জিবরাইল, তুঁই আঁর নবীর হাছে হবর আইস্যো, আর আদমত্তুন ঈসা নবীর হাছে হবর আইস্যো। জিব্রাইলে বয়ান ফরমাদ্দে, ও জগতর মানুষ, আঁই সাইয়্যেদুনা আদম আলাইহিস সালামত্তুন ঈসা আলাইহিস সালামর হাছে 103 কিতাব লই আল্লাহর ওহী লই আইস্যি দে মাত্র 700 বার। আর আঁর নবী 63 বছর হায়াতর ভিতরে আঁই জিব্রাইলে আইস্যি দে এক হাওলা 22,000 বার, আর এক হাওলা 24,000 বার। আর এক্কানা বড় গরি হঅ। মুমিনো, আঁর নবী সরওয়ারে কায়নাতর হাছে আই, ইয়া রাসূলুল্লাহ, আল্লায় সালাম দিয়্যে, অনল্লাই উগ্গো সূরা শরীফ ফাটাইয়্যে। আঁর নবী তেলাওয়াত গইল্লো। সূরা কাউসার ফইত্তে আঁর নবীর চেহারা আলোক উজ্জ্বল অই গেইয়্যে, চেহারায় ওয়াদ্দুহা ফেরত আই গেইয়্যে। আঁর নবী খুশি অই গেইয়্যে। আঁর নবী সাহাবী কেরামর হাছে যাই সূরাতুল কাউসার তেলাওয়াত গরি নবী ফুছার লদ্দে, সাহাবী অল, হঅ চাই, কাউসার কি তুঁয়ারা জানো না? কাউসার কি তুঁয়ারা হইত ফারো না? সাহাবী অলত্তুন ফুছার লইতে, আঁর নবীরে সাহাবী উত্তর দিতে এক্কান, ও নবী, ওয়াল্লাহু আ'লামু ওয়া রাসূলুহু, আল্লাহ এবং রসুল ভালো জানে। বড় গরি হঅ। কারণ প্রশ্নর উত্তর সাহাবী অলে ন দিতো। সাহাবী কেরাম হইতো, ও নবী, আল্লাহ এবং রসুল ভালো জানে। কিয়া? সাহাবী অলর আকিদা, আল্লাহ খালেক, নবী মখলুক, আল্লাহ দে, নবীয়ে লয়, আল্লাহ হয়, নবীয়ে বন্টন গরে। বড় গরি হঅ। আর এক্কানা বড় গরি। মুমেনো, আঁর নবী শামসুদ্দুহার চেহারা খুশি অই গিয়্যে, সূরা কাউসার যেত্তে ফইজ্জে, সাহাবী কেরামর সামনেদি আঁর নবী সূরা কাউসার তেলাওয়াত গইল্লো। তো আঁর নবী হদ্দে, শোনো, কাউসার ইবা জান্নাতি উগ্গো নদী সমূহর ভিতর উগ্গো নদী। জান্নাতি যতগুন নদী আছে, শারাবান তাহুরার যেতাক্কিন নদী আছে, নদীর ভিতর উগ্গো নদী, এই কাউসার ইবা দুধত্তুনও সাদা, মধুত্তুনও মিডে, ঠান্ডাত্তুনও ঠান্ডা। ও বড্ডির ফারর মানুষ, কিয়ামতর মাঠত 12 সূর্যর তাপ যেত্তে ফরিবো, নিসফুল উজুন, কেউ নাক, কেউ সিনে, কেউ সাতারে বুতে মানুষর ঘামত, ওই কঠিন কিয়ামতর মাঠত হনমিক্কা ফানি ফাইতো ন দে, ওই সমত আঁই মুস্তাফা তুঁয়ারারে হাউজে কাউসার ফান গরাইয়ুম। বড় গরি হঅ। আর এক্কানা বড় গরি। আঁর নবী শামসুদ্দুহা কাউসার শব্দ দি সূরা কাউসার দিয়ে হাশিয়াতুস সাফির ভিতরে ইবার ব্যাখ্যা গরের বড় সুন্দর গরি। আল্লামা আহমদ ইবনে আহমদুস সাফি আল মালিকি মিসরি বড় সুন্দর ব্যাখ্যা গরের। অর্থাৎ আঁর নবীরে আল্লায় কাউসার দিয়ে মানি গোটা কায়নাতর মালিকানা দি দিয়ে। বড় গরি। আর এক্কানা, আর এক্কানা। প্রথম ঈদে মিলাদুন নবীর আঁর আলোচনা ইত্তুন শেষ গরিবার লাই। নবী আইস্যে দে যেই সমত, ওই সমত কাবা আছিল। বাট কাবা ইয়েন কাবার নামে পরিচিত ন। ইয়েন 360 মূর্তির সমন্বয়ে আল্লাহর এবাদতর পরিবর্তে মূর্তি পূজায় আছিল। এতাল্লাই নাম দিয়ে দে আইয়ামে জাহিলিয়া। তো আঁর নবী শামসুদ্দুহা আই এই নাপাক জমিন্নানরে মসজিদ বানাই দিয়ে। তো মসজিদ কিয়া? হদ্দে সিজদার জায়গা বানাই দিয়ে। কি আল্লায় বন্দার সিজদা বেশি পছন্দ গরে। বন্দা সিজদাত যায়, সুবহানা রব্বিয়াল আ'লা হই যেত্তে মালিকর কদমত চুম দি দি ডাক দে, আল্লায় কুদরতর ফখর গরি ডাক দে, ও ফেরেশতারা, তুঁয়ারা আঁর খলিফা, আঁর ইনসান সৃষ্টি গরিবার লাই নিষেধ গরি গেইলা। চঅ, এই বড্ডির ফারর মানুষ আঁই খোদারে ন দেহে, আঁর মুস্তাফার প্রেম সাগরত ডুব দিয়েরে মসজিদত যাই, আঁই আল্লারে সুবহানা রব্বিয়াল আ'লা হই ডাক দিয়ে দে, আঁর নাম গাফফারাজ জুনুব, তুঁয়ারা সাক্ষী থাও। মানুষ ফাঁচবার গোসল গইল্যে যেভাবে শরীলত ময়লা থাইকতো ন, আঁর উম্মত অল শুনো, তোঁয়ারা যদি ফাঁচ ওয়াক্ত নামাজ ফরো, আল্লাহ ইয়ামহুল্লাহু বিহিন্নাল খাতায়া, তোঁয়ারার শরীলত এক্কান গুনাও রাইকতো ন। বড় গরি হও। আর এক্কানা বড় গরি। নবীর কারণে মসজিদ পায়। আল মসজিদু বাইতুল্লাহ, মসজিদ আল্লাহর ঘর। নবী হদ্দে মসজিদ আল্লাহর ঘর। এই মসজিদ ইয়ান বানাইয়ে দে আঁর মুস্তাফার সদকা। এতাল্লাই নবী হদ্দে উম্মত শুনো, যারা মসজিদমুখী অইবো, মসজিদরে সম্মান গরন মানি আঁই নবীর মিলাদুন নবীর তারিফ গরন। বড় গরি হও। আরেক্কানা, আরেক্কানা। কিয়া? নবীর কারণে নাপাক জমিন মসজিদ বইন্যে দে। বড় গরি হও। আরেক্কানা। এতাল্লাই মসজিদত ঢুকিবার সময় দোয়া আছে না? আঁরা বেগ্গুনে ফরি নে? হন্নে ফরি দি? ফরো না? এই আদ্দান ইয়েন, আঁর বাজি আছে, এই আদ্দান ফরো দে তো, হনো রহমত ন অর, বরকত ন অর। মসজিদত ঢুকতে ডান ফা দিবে, ফরো, বিসমিল্লাহ ওয়াসসালাতু। আদি শিখি ফেলো না, বেগ্গুনে ফরো, বিসমিল্লাহ ওয়াসসালাতু ওয়াসসালামু আলা রাসূলিল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামা। আল্লাহুম্মা ইফতাহ লি আবওয়াবা রাহমাতিক। বড় গরি হও, সুবহানাল্লাহ। হুজুর, উয়া মালয়েশিয়ার মানুষ, আজীবন ফইরগি দে আঁরা আল্লাহুম্মা ইফতাহ লি আবওয়াবা রাহমাতিক। আতিকে তুই বড্ডির ফর আইয়েরে আতিকে এতকিন হত্তুন হইতে লাইগ্গো দে। বানাইনি হনো? আঁরা তো বানাইয়া বলে, হবা, বানা হই দি ন, আঁর বাজি আছে। ইতারা হানায়ে কাবাত গেইয়্যে, ওই মক্কা শরীফত যায়, এহন তো মেইন গেটদি হনিকে এত বেশি আসা যাওয়া ন গরে, এহন তো অলদি ফাহাদ গেটদি ঢুকে দে। ফাহাদ গেটদি ঢুকে। ফাহাদ গেইটর উত্তরে নবী গেইট, নবী গেইটর উত্তরে বাবু সালাম গেইট, বাবু সালাম গেইট মানি আবু লাহাবর যিয়ান বাড়ি ফাহান অইয়্যে, আবু লাহাবর বাড়ি সুজা সুজা ফছিমদির গেইট, নিচুর গেইট, ইয়ানর নাম বাবুস সালাম। সৌদ সরকারে সহি বাইহাকির হাদিস ইবারে ফিতল দিয়েরে একবারে দেওয়ালর মধ্যে লেহি দিয়ে দে, মসজিদত ঢুকিবার দোয়া। এভাবে লেহি, বিসমিল্লাহ ওয়াসসালাতু ওয়াসসালামু আলা রাসূলিল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লাহুম্মা ইফতাহ লি আবওয়াবা রাহমাতিক। ইবা ফাইবা দে মক্কাত, আবার আঁই মদিনা শরীফত যাই, বাবুস সালাম দি ঢুকিয়েরে, বাবুল বকি দি বাইরতে, বাবুল বকি গেটর মধ্যে বড় বড় অক্ষরে সোনালী রং দিয়েরে লেহি দিয়ে দে, বিসমিল্লাহ ওয়াসসালাতু ওয়াসসালামু আলা রাসূলিল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লাহুম্মা ইগফির যুনুবি, আফতাহ লি আবওয়াবা রাহমাতিক। বড় গরি হও। আরেক্কানা। আল্লাহর ঘরত ঢুকতে আঁর নবীর উদ্দি দরুদ শরীফ ফরা ফরিবো। দরুদ সালাম ফরি আল্লাহরে যেত্তে হইবা, আল্লাহ, আল্লাহ রহমতর দুয়ার খুলি দও, তে আল্লাহ হদ্দে আঁই তোঁয়ারারে রহমতর খজিনা দিয়ুম। কিয়া? রহমতর খজিনা আঁর মুস্তাফারে দি। বড় গরি হও। আরেক্কানা। হষ্ট অর নি হনো? ফেডে ভুক লাগি নে? তে আরেকবার দরুদ শরীফ ফর, আঁই এক ইঞ্জিলত তেল দিই নে। সালাতুন ইয়া। বাজি আজি ইতারা শীতে ভাই। ওবে আঁর দাদা দে, আঁর দাদা বুড়ো মানুষ দে, আস্তে আস্তে ফরত দেরি। জুয়ান জুয়ান ফোয়া, লাল দেইলি ফাল দিবো দে ফোয়া। হদুন ওই অন্দি থিয়াই লই দি তারা সই ইন্দি আই বই। বেগ্গুনে চিল্লাই চিল্লাই দরুদ শরীফ ফরি কেন শীত যাইবো গই। নবী খুশি অইবো, খোদা খুশি অইবো, বেগ্গুনে আওয়াজ গরি ফরো চাই। সালাতুন ইয়া। সালামি শেরে বাংলা দু জানা বাশ, رسد هر دم هزاران غلامش. সালাত। আল্লায় আঁর নবীরে কাউসার দান গইজ্জে। কাউসার শব্দর এক অর্থ হইলাম দে হাউজে কাউসার। হাউজে কাউসার হারা ফাইবো? হদ্দে যারা নবীরে নবীর মতো গরি ভালোবাসিবো। হুজুর নবী হইলে, আঁর নবী কায়নাতর রহমত, আঁর নবী গোটা সৃষ্টির সাক্ষী, আঁর নবী নবী অলর সাক্ষী, আঁর নবীর মতো কায়নাতর ভিতর আল্লায় কিছু ন বানায়। নবী যেমন সেরা, আল্লায় এই পৃথিবীত আঁর নবীরে এগ্গো ধর্ম দিয়ে, ধর্ম ইবা সেরা। কোরআনর ভাষায়, إن الدين عند الله الإسلام। আল্লাহর মনোনীত ধর্মর নাম ইসলাম। ইসলাম শব্দের অর্থ শান্তি, মানবতা, একতা, শালীনতা, সাম্যতা, বদান্যতা, শৃঙ্খলা, উদারতা। যেই মুসলমান ইসলাম ধর্ম গ্রহণ গরিবো, ইবার ভিতরে ইসলামর পরিপূর্ণ আদর্শ থাহন ফরিবো, ঠিক কিনা? বড় গরি হঅ। আঁর হতা ন, কোরআনর হতা। আল্লাহ হদ্দে, ادخلوا في السلم كافة। ও মুসলমান অল, পরিপূর্ণভাবে ইসলামর ভিতর প্রবেশ গরো। ولا تتبعوا خطوات الشيطان, শয়তানর পদাঙ্ক অনুসরণ ন গরিগো। কিয়া? إنه لكم عدو مبين, শয়তান তোঁয়ারা মুসলমান অলর প্রকাশ্য শত্রু। আইয়ুন এগিয়ে যাই, আঁর নবী আইবার আগে এই পৃথিবীর শয়তানে চলাইয়্যে, শয়তানত্তুন নয় সন্তান, প্রথম নাম অইলদে জিলিতুন, তারপরে ওয়াসিনুন, ওয়ালহানুন, আওয়ানুন, মুররাতুন, দাসিমুন, মুসাওয়িতুন, মাজামির, আওয়ানুন। এই নয় বেটা শয়তানত্তুন আছে, শয়তানে নয় ফুতর মাধ্যমে সমগ্র পৃথিবী পরিচালিত গরি দিয়ে। উগ্গো শয়তানর ফোয়ার নাম মাজামির। মাজামিরর হাজ কি? মুসলমানর জোয়ান ফোয়া অলরে মোবাইলর ভিতর হিন্দি গান ঢুকায়, বাংলা গান ঢুকায়, সিনেমার গান ঢুকাই দি, ইতারারে গানমুখী গরি, মসজিদত্তুন আলাদা গরি দি, মাহফিলত্তুন আলাদা গরি দি, মা বাফর খেদমতত্তুন আলাদা গরি দি, শয়তানর ফোয়া মাজামির। আর উগ্গোর নাম আওয়ানুন, ইতার হাজ অইলদে প্রত্যেক মুসলমানর ফাড়ায় ফাড়ায় জুয়া খেলা, পাবজি খেলা, এইভাবে খেলা খেলা হই হই হারাম হাজ দিয়েরে গোটা মুসলমান অলরে ভালো হাজর পরিবর্তে হারাপ হাজর মিক্কে নিয়ে গই। আর উগ্গো ফুতর নাম অইলদে, ইবার নাম দাসিমুন, ইবার হাজ অইলদে মুসলমানরে ভিত্তিহীন হতাবার্তা হই হই, আশ্চর্য গরি গরি মুসলমান অলরে আল্লাহ এবং রসুলর আদর্শত্তুন দূরে সরাই দিবো। যেমন আতিক্কা উগ্গো হইবো দে, চাঁদর মধ্যে অইবারে দেহা গিয়ে, আর উগ্গো হইবো দে, কবরত্তুন উডিয়েরে নবী আইগিয়ে দে, ইবারে লই যাইবাল্লাই, আর উগ্গো হইবো দে। এভাবে আতিক্কে আতিক্কে আঁরার দেশত আতিক্কে বাইরিবো দে, বাঁশ ডুয়ার ফানি হালি হার্টর রোগ ভালা অই যাইবো। বাঁশ বেগ্গুন হাডি হাডি ফানি বেগে হা শুরু গরি মেডিকেল ফুরাই ফেলাইবো। আর উগ্গো হতা বাইরিবো দে, অদে 1 টিকা লাল কয়েন দিলি 200 টিয়া, 200 টিয়া কয়েন দি দি মানুষরে রাস্তার ফর বানাই দিবো। আতিক্কে হইবো দে কিয়ামত অই যাইবো গই। এভাবে হই হই গোটা সমাজর ভিতরে ভিত্তিহীন হতা ফাড়ায় ফাড়ায় ঘরে ঘরে মুসলমানর ভিতরে আল্লাহ এবং রসুলত্তুন দূরে সরাই দিবো দে, ঠিক না বেঠিক? বড় গরি হঅ। আছে না নাই? এইল্লা মানুষ হম না বেশ? এইল্লা মানুষ হম না বেশ? তো আঁর নবী শামসুদ্দুহা পৃথিবীত আইয়নর ওয়ারে ওয়ারে আল্লাহ হদ্দে, মেহবুব, অনরে যেত্তে ফাটাইয়ুম, অনে যেইল্লা সেরা, অনরে এক্কান ধর্ম দিদ্দি, ইবা সেরা, ইবার নাম ইসলাম। বড় গরি হঅ। আর এক্কানা হঅ না। তো আঁরা বেগ্গুন মুসলমান, মুসলমানর হাজ কি? নবী হদ্দে মুসলমানর হাজ মসজিদমুখী অন। কিন্তু নবী হদ্দে, المسجد غريب في قوم لا يصلون فيه। কিয়ামতর আগে আগে মসজিদ বেগ্গিন গরিব অই যাইবো। ও নবী, কেনে? আঁরা বড্ডির ফারর মানুষ নসরত শাহ মসজিদ ইয়ানরে ন ফারিদ্দি, স্বর্ণ দিয়েরে বানাইতাম। আগাতুঙ্গুরা টাইলস একবার খুলির একবার লাগাইর, এসি উগ্গো লাগাইর উগ্গো খুলির, এল্লে গরি সাজাই ফেলাইদ্দি মসজিদরে। আঁরা গরিব ন? নবী হদ্দে টাইলস ও এসির হতা হইদ্দি ন, যে এলাকার মানুষ অলে মসজিদ বানাইয়্যে, ইতারা যাই মসজিদত যাই নামাজ ন ফরিবো, ঠিক কি না? বড় গরি হ। المسجد غريب في قوم لا يصلون فيه। নবী হদ্দে কিয়ামতর আগে আগে মসজিদ গরিব অই যাইবো। যে এলাকার মানুষে মসজিদ বানাইয়্যে, এই এলাকার মানুষ মসজিদত যাই নামাজ ফইত্তো ন। আজি আঁরার দেশত এমন এমন জাগা আছে দে, যেন্দে ইমাম মুয়াজ্জিন ছাড়া মুসল্লি ফা ন যায়, ঠিক কি না বেঠিক? এন্দে ফা যাইবো। এন্দে মুসল্লি আঁই জানি আটকা থেকে আঁই ঢুকি দি, হনিকে ন দে ফান, এনে খুঁয়ার ফরি ঢুকি, খুঁয়ার ফরি বাইরে দিবি। এন্দে মানুষ অইবো। আঁর নবী হদ্দে, ومصحف غريب في منزل لا يقرؤون فيه। মুসলমানর ঘর বেগ্গিন গরিব অই যাইবো। ও নবী, কেনে? আঁর নবী হদ্দে, যেই মুসলমানর ঘরত কোরআন শরীফ আছে, কিন্তু কোরআন ফরিয়ে নাই, ঠিক না বেঠিক? আর এক্কানা। তো আল্লাহ হদ্দে নবীরে, অনরে কাউসার দান গইজ্জি, আল কাউসার বামানা আল ইসলাম, আল কাউসার বামানা ওয়াল কোরআন। নবীরে কোরআন দি দি, কোরআন ইবে শক্ত গরি ন দি, তাইসিরুল কোরআন ওয়া তাখফিফুশ শরিয়া। নবীরে কোরআন ইবেরে এত সহজ গরি দি দি, আঁধা কোরআন উনি উনি মুখস্থ গরি হাফেজ অই যাইবো। বুড়া মানুষ কোরআন উনি উনি মুখস্থ গরিত ফারিবো। কোরআন ইবে যত ফরে তত ভালা লাইবো। বড় গরি হও। আর এক্কানা। তো আঁরো নবীর কারণে ইসলাম যেত্তে ফাইয়ু, ইসলাম ফাই মুসলমান যারা অইয়ু, মুসলমানর উচিত নিয়ামত ফাই নিয়ামতর শুকর গরন। তো যিবার কারণে ইসলাম তথা মুসলমান অইয়ু, ওই নবীর স্মরণ গরন এই মুসলমানর লাই লাজেম, ঠিক না বেঠিক? আর এক্কানা, আঁই হইদ্দি ন, وأما بنعمة ربك فحدث, নিয়ামতর শুকর আল্লায় লদ্দে ন না, চঅ চাই। হযরতে মা হাজেরা নিজর বাইচ্চা ইসমাইলরে জান ফেরত দিবাল্লাই, বাঁচাবাল্লাই একবার সাফাত, আবার মারওয়াত, মাঝখানদি আইয়া এক্কানা দুরি দুরি ফুতরে চাইয়ে দে। আল্লায় কিয়ামতর সকাল পর্যন্ত মা হাজেরার সন্তানরে বাঁচাইবে দুরুনি আল্লাহত্তুন বেশি পছন্দ অইয়ে দে। إن الصفا والمروة من شعائر الله। প্রথম ইন্না শব্দ আনি দিয়ে আল্লাহ হদ্দে, নিশ্চয়, নিশ্চয়, ইন্না, আঁর বন্ধু শফিউল আলম তাহিরি তারা মাদ্রাসাত ফরাইবার সময়, বাজি তানা আঁরারে ফরাইবার সময় হইতো দে, ইন্না, আন্না, কাআন্না, লাইতা, লাকিন্না, লাআল্লা, হুরুফে মুশাব্বা বিল ফেল, তাকিদুল্লাই, গ্যারান্টেডুল্লাই, নিশ্চয়তাল্লাই। আল্লাহ ডাইরেক্ট নিশ্চয়তা দি, নিশ্চয়, নিশ্চয়, সাফা পাহাড়, মারওয়া পাহাড়, আঁই আল্লাহর অন্যতম নিদর্শন। আল্লাহ রে, হাজারো ফাআর আছে, এই গুন্নি গুন্নি ফাআর দুনু খিয়াল অইয়ো। আল্লায় ডাক দেদ্দে, বন্দা, আঁর বন্দিনি বাছারে বাঁচাইবাল্লাই একবার সাফাত গেইয়ে দে, আর একবার মারওয়াত গেইয়ে দে। আঁই আল্লাহত্তুন বেশি ভালা লাইগ্যে, ইয়ান কিয়ামত পর্যন্ত নিদর্শন গরি দি দি, যাতে মানুষ অলে মা এবং সন্তানর ভালোবাসা বুঝিত ফারে। বড় গরি হঅ, আর এক্কানা বড় গরি। মুমিনু, যদি হাজার বছর আগে সাফা মারওয়ার সাই গইজ্জে দে ইয়ান যদি কিয়ামতর সকাল পর্যন্ত হাজি অলত্তুন, উমরাকারীত্তুন সাই গরন্নান লাজেম অই যায়। যেই নবীর কারণে সৃষ্টির সেরা ধর্ম ইসলাম ফায়। আজি আঁরা মুসলমান দাবি গরি, এই মুসলমানর উচিত যিবার কারণে আঁরা মুসলমান বইন্যি, ওই নবীর মিলাদুন্নবী ফালন গরন, ঠিক কিনা? তই যারা ওয়াফাদার মিলাদুন্নবী গরিবো, যারা বেওয়াফা মিলাদুন্নবীর বিরোধিতা গরিবো, ঠিক না বেঠিক? এতাল্লাই হনিক্যায় মিলাদুন্নবী যুদি ন গরে, বুঝি লইবা দে ইবা ওয়াফাদার ন, বেওয়াফা, ইবা শয়তানর অনুসারী। আর যিবা মিলাদুন্নবী গরে, ইবা সিদ্দিকে আকবর, ফারুকে আজম, উসমানে জিন্নুরাইন, মাওলা আলী শেরে খোদার অনুসারী। বড় গরি হঅ। আর এক্কানা বড় গরি। পেয়ারা হাজরিন, আল কাউসার বামানা ইন্নাহুন নবুওয়াহ। ও নবী, ফেরেশান ন অইয়ন। আস ইবনে ওয়াইল সাহমিয়ে অনরে নির্বংশ হইয়ে দেরি নবীরে একজন ন, কিয়ামতর সকাল পর্যন্ত শয়তানর অনুসারী মুনাফেক অলে অনে নবীর শানত বেয়াদবি গরিবো। ও নবী, ফেরেশান ন অইয়ন। কিয়া? অনরে নির্বংশ ন গরি, বরঞ্চ যারা দুনিয়াত অনে নবীর শানত বেয়াদবি গরিবো, কিয়ামতর মাঠত ইতারাই নির্বংশ অইবো দে, ঠিক কিনা? আর এক্কানা বড় গরি। নবী, আঁই অনরে কাউসার দি, কাউসার শব্দর 3 নম্বর অর্থ ইন্নাহুন নবুওয়াহ। ও নবী, বিয়াগ্গুনর আগে নবী বানায়, বিয়াগ্গুনর শেষে নবী গরি ফাটায়, কিয়ামতর সকাল পর্যন্ত অনর নবুয়ত বলবৎ রাইক্যি। বড় গরি হঅ। আর এক্কানা। আঁর নবীর নবুয়ত এহন আছে না নাই? আছে না নাই? কিয়া? নবীর নবুয়ত আছে দেই এহনো পর্যন্ত আল্লাহর রহমত বিয়াগ্গিন আঁর মুস্তাফা বন্টন গরে দে। বড় গরি হঅ। আর এক্কানা। পেয়ারা হাজরিন, আল কাউসার বামানা সালাওয়াতিল খামস। নবীরে, অনে যেল্লে সেরা, উম্মতুন বানাই দিদি সেরা, কুনতুম খায়রা উম্মাতিন উখরিজাত লিন্নাস, সৃষ্টির ভিতরে, মানব জাতির ভিতরে শ্রেষ্ঠত্ব, অনর উম্মত অল সেরা। তো উম্মত অল যেত্তে সেরা, সেরা নবীর সেরা উম্মতর হাজ বেগ্গিন সেরা ন অইবো না? ও নবী, অনর উম্মতর লাই আঁই অনরে ফাঁচ ওয়াক্ত নামাজ দি, ফরিবো দে ফাঁচ ওয়াক্ত, সওয়াব লইবো দে 50 ওয়াক্তর। বড় গরি। আর এক্কানা। তো যেই নবীর কারণে ফাঁচ ওয়াক্ত ফরি 50 ওয়াক্ত সওয়াব লইবে, এই নবীর মিলাদুন্নবী গরন্নান মুসলমানত্তুন অত্যাবশ্যক ন না? 16 ডিসেম্বর গেইয়ে দে, বেগ্গুনে বিজয় দিবস অনরা গইজ্জিলান না? হুজুর তানা আঁরা গইজ্জি দি শরীয়ত সম্মত। নাত ফরি, কেরাত ফরি, কুরআন ফরি, মিলাদ গরি, মোনাজাতর মাধ্যমে। যারা এনে আছি, তারা গান গরি, ফান গরি, লান গরি, মদ হাই, জুয়া হাই, এরফর নাচি ফালাই গইজ্জো। যারা যে যেক্কেত গইজ্জো, বাঙালি অল যুদি স্বাধীনতারে স্মরণ গইজ্জো, এন্ডে যেদুগ্গুন মারা গিয়ে এন্ডে হিন্দু আছে, মুসলমান আছে, বুদ্ধ আছে, মাইয়াফুয়া আছে, মরদফুয়া আছে, বিয়াগ্গুনরে একসাথে স্মরণ গইজ্জো। বাংলাদেশর বিয়াগ্গুনে যাই, যেই সমত বিএনপি ক্ষমতাত আছিল, ওই সমত জামাত ইসলামী তো ওয়াবি অল বেগ্গুন উয়ারে আছিল। ওই সময় সাভারত যাই প্রধানমন্ত্রীর লগে থিয়াই নীরবতা ফুল দিয়েরে 1 মিনিট নীরবতা পালন গইজ্জে দে সাঈদীয়ার অনুসারী অল, জামাত ইসলামীর অনুসারী, ইয়ান তো মিডিয়াত রেকর্ড আছে। যুদি বাংলার স্বাধীনতার লাই, যুদি বাঙালি অলর লাই সাভারত যাই 1 মিনিট থিয়াই নীরবতা পালন গরিত পারো, প্রতি বছর স্মরণ গরন্নান জায়েজ অইত্তারে, মুস্তাফা ন অইলে কায়নাত ন অইতো। মুস্তাফার কারণে সৃষ্টির সেরা উম্মত, মুস্তাফার কারণে সেরা ধর্ম ইসলাম, মুস্তাফার কারণে সেরা কিতাব কোরআন পাই। ওই মুস্তাফার মিলাদুন্নবী বছরে একদিন ন, প্রত্যেকটা মুহূর্তে মুহূর্তে মুস্তাফার মিলাদুন্নবী গরন্নান আঁরার লাই অত্যাবশ্যক, ঠিক কিনা? আর এক্কানা বড় গরি হঅ। যতবার ফারো, থিয়াই থিয়াই মুস্তাফার মিলাদুন নবী গরো। কিয়া মুস্তাফার মিলাদুন নবী, ইয়ান নিয়ামতর শুকর আদায়। বড় গরি হঅ। আর এক্কানা বড় গরি। পেয়ারা হাজিরিন, আল্লায় আঁর নবীরে হদ্দে, ও নবী, ফেরেশান ন অইয়ুন। অনরে আঁই কাউসার দি, আল কাউসার বামানা কাসরাতুল আসহাব ওয়াল উম্মতে ওয়াল ইত্তেবা। নবীরে, চারগো ফোয়া আঁই তুলি লই দেই, আস ইবনে ওয়াইল সাহমি, অনে আবতার হইয়ে দে, ও নবী ফেরেশান ন অইয়ুন, চাইর বেটার ফরিবর্তে কাসরাতুল আসহাব, আঁই অনরে 1,24,000 সাহাবিয়ে রসুল দান গইজ্জি। আর এক্কানা, 1,24,000, ও নবী। বউত সমত মা বাফরে ফুতে ভাত ন দে, বউর হতা ধরি মা বাফরে মারে। মিডিয়াত ফত্তিদিন দেহা যায়, বুড়া মারে ফুতর বউত্তুন ভাত খুইজ্জে, গত হালিয়ে দেইলাম দে। বুড়ো মা, বুড়ো শাশুড়ি, বুড়ো গিয়ে গই। ফুতর বউত্তুন ভাত খুইজ্জে, ভাত দিয়ে, এক্কানা ডেকচি খুলি গরম গরম তরহারি লইবার সময় ফুতর বউয়ে ধাক্কা মারি ফেলাই দিয়ে, হানাগিন ফেলাই, লাডি দিয়েরে এমন ভাবে মাইজ্জে দে, বুড়ো শাশুড়ির মাথা ফাডি গিয়ে। আবার দেইলাম বউর হতা ধরি ফুতে বুড়ো মারে আলগাই নিয়েরে ফইরুত ফেলাই দিয়ে। আবার দেইলাম দে টাঙ্গাইলত তিন্নো ফোয়া, তিন্নো মাইয়াফোয়া, বড় ফোয়া মারা গিয়ে, আর বাকি দুনো ফোয়া ফইসাওয়ালা, ফইসা হামার। বউর মা বাফরে শরত নিয়েরে বাসা বাড়িত রাহের, নিজর মারে এক্কান চাইর দেওয়াল দিয়েরে, উদ্দি এক্কান টিন দিয়েরে, এক্কান রুমর ভিতর, এক্কান রুমত এক্কান সইদ্দি, আর এক্কান কমোড বোয়াই দি, অর্থাৎ যেই মা আঁরে তোঁয়ারে ফেডত লই 10 মাস, যেই মা আঁরে তোঁয়ারে আনিবার সময় কষ্ট গইজ্জে, যেই মা আঁরে তোঁয়ারে 30 মাস রক্তরে দুধ বানাই হাবাইয়ে, ওই মা আঁরা সামান্য, আঁরারে কুলত দিবার সময় চাচার কুলত আছিলাম দে, চাচার কুলত পেশাব গরি দিয়ে দে, চাচায় আঁরারে দি ফেলাইয়ে, বাফর ভাইয়র কুলত আছিলাম দে, ফেহানা গরি দিতে দি ফেলাইয়ে, যেই কুলত লই ফেহানা পেশাব গইল্লে দি ফেলায়। কিন্তু মা হদে ইবা এন উগ্গা জাত, যিবার কুলত ন, যিবার কুলত ন, শরীলত ন, সারা শরীর, সারাটা রাইত ফেহানা পেশাব গরি ফুরাই ফেলাইলেও এক্কান বারর লাই বুলি আঁরার মা বাফে ফেলাই ন দে। নিজর আতে টানি টানি বিয়াগ্গিন ফরিষ্কার গরিয়েরে ফুতরে বুকুত রাখি দিবার নাম মা। আঁর নবী শামসুদ্দোহার আছে, সাইয়্যিদুনা আব্দুল্লাহ ইবনে মাসউদত্তুন রেওয়ায়াত, সাআলতুন নাবিয়্যা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম, আইয়ুল আমালি আহাব্বু ইলাল্লাহ। নবীরে, এই পৃথিবীর ভিতর যেতকিন এবাদত আছে, আমল আছে, আমলর ভিতর হন হন আমল, বান্দার হন হন আমল আল্লাহ বেশি ভালোবাসে, বান্দা হন্ন হন্নরে ভালোবাসে? আঁর নবী হদ্দে 1 নম্বর, আসসালাতু আলা ওয়াক্তিহা। আঁর উম্মতর ভিতর যারা মসজিদত যাই ওয়াক্ত মতো নামাজ পড়ে, ওই নামাজির নামাজরে আঁর আল্লাহ বেশি ভালোবাসে। এতাল্লাই নামাজি ব্যক্তির চেহারা নুরানি অই যায়। নামাজি ব্যক্তি কবরত গেলে বাবানি ফুতিহা লাহুল জান্নাহ, জান্নাতর লই কানেকশন অই যায়। নামাজি ব্যক্তি কবরত গেলে মেডির কবর ইবা নূর মুনাওয়ার অই যায় গই। আঁর নবীর হাজরত সাহাবী হদ্দে, সুম্মা আইয়ুন, ও নবী, তারফরে হন? আঁর নবী হদ্দে, বিররুল ওয়ালিদাইন। যেই ফুত অলে মা বাফর সেবা গরে, ঘরত্তুন বাইর অইতে মা বাফর কদমত চুম দি বাইর অয়, মা বাফরে হইয়েরে বাইর অয়। আজিয়ে রাউজানর কদলপুর হৃদয় ফুয়া যুদি ঘরত্তুন বাইর অইবার সময় মারে হই বাইর অইতো, পাহাড়তলি সরাইপাড়ার ফুয়া যুদি ঘরত্তুন বাইর অইতে মারে হই বাইর অইতো, মা বাফে সন্তান ঘরত্তুন বাইর অইবার সময় ফি আমানিল্লাহ হয়। আঁর নবী হদ্দে, সালাসা দাওয়াতিন মুস্তাজাবাতিন লা শাক্কা ফিহি। এই পৃথিবীত তিন্ন জাতর দোয়া কবুল, হনো সন্দেহ নাই। 1 নম্বর দাওয়াতুল মজলুমে, মজলুমর দোয়া, মজলুমর দোয়া, ওয়া দাওয়াতুল মুসাফির, মুসাফিরর দোয়া, আর উগ্গা অইলদে মা বাফর দোয়া। ও ফুতাইন, ঘরত্তুন বাইর অইবার সময় মা বাফ তাইলে হইয়েরে বাইর অইবি। আঁরাত্তুন ফুছার ল, আঁরার বাফ নাই দে, আঁরার বাফরে সালাম গরি ন ফারির, বাফর চেহারাগান ন দেহির। আঁরার বাফে আঁরারে মানুষ গরিবাল্লাই রাইত আর দিন 24 ঘন্টা মেহনত গইজ্জে দে। আজিয়া গাড়ি আছে, বাড়ি আছে, কিন্তু আঁরার বাফরে আঁরা এক্কানা সুখ দি ন ফারির। এতাল্লাই বাফ থাইকতে মর্ম বুঝিল, মা থাইকতে মর্ম বুঝিল। ও ভাই, মা বাফরে যুদি হই বাইর অইতো, মা বাফে যেতে ফি আমানিল্লাহ হই ডাক দিবো, আর আল্লাহ হদ্দে আজরাইলে চলি আয়, চলি আয়। এই ফুয়া ইবার রুহ কবজ গরি ন ফারিবে। আল্লাহ কিয়া, তুঁই তো হইলা দে, এই বড্ডির উত্তর ফারর ফুয়া ইবা, বড্ডির ফার গেলি, ট্রাকর তলে মোটরসাইকেল ঢুকাই দিবো, ট্রাকর চাক্কার তলে মাথা ইবা ফিসি যাইবো, রুহ কবজ গইত্তো হইলা। আল্লাহ হদ্দে, আঁই হইলাম বেগ্গিন ঠিক আছে, ফুয়া ইবা ঘরত্তুন বাইর অইবার সময় মা বাফরে যেতে হইয়্যে, তারার মা বাফে ফি আমানিল্লাহ হই যেতে আঁর আমানত দি ফেলাইয়্যে, এই ফুয়া ইবার জিম্মা আঁই আল্লাহর কুদরতর কদমত আই গেইয়্যে। ফুয়া ইবা যতক্ষণ পর্যন্ত মা বাফর বুকুত ন যাইবো, অতক্ষণ পর্যন্ত আঁই আল্লাহ ফুয়া ইবার জিম্মাদার। আর এক্কানা বড় গরি হঅ। এতাল্লাই আঁর নবী হদ্দে বিররুল ওয়ালিদাইন। মা বাফর সেবা গইজ্জে দে, মা বাফর খেদমত গইজ্জে দে। আঁর নবী হদ্দে, হুমা জান্নাতুকা, যেই ফুয়া অলে মা বাফর সেবা গরি, যত্ন গরি, মা বাফর কদমত চুম দি, মা বাফরে আদর গরি গরি কবর পর্যন্ত পৌঁছাই দিয়েছে। হদ্দে মা বাফর দোয়ার বরকতে ফুয়া উন জান্নাতি। বড় গরি হঅ। আর এক্কানা বড় গরি। ওয়া নারুকা, যেই ফুয়া মা বাফর লই বেয়াদবি গইজ্জে, বউর হতা ধরি মা বাফরে গাইল দিয়ে, হানা ন দে, ওষুধ ন দে, মা বাফর শানত বেয়াদবি গইজ্জে, যার উদ্দি মা বাফ অসন্তুষ্ট গি, ইবার উদ্দি আল্লাহ এবং রসুল অসন্তুষ্ট, যার উদ্দি আল্লাহ এবং রসুল অসন্তুষ্ট, ইবা জাহান্নামী। যদিও ইবা আবেদ, যদিও নামাজি, যদিও ইবা আল্লাহওয়ালা, কিন্তু ইবা জাহান্নামী। কিয়া? মা বাফরে আল্লায় এদ্দুর ক্ষমতা দিয়ে। বড় গরি হঅ। আর এক্কানা বড় গরি। আজিয়া পৃথিবীর বুকুত মা বাফরে বাদ দিয়ে দে তো আজিয়া আঁরার এদ্দুর অবস্থা চলের। আঁর নবী হদ্দে ফুতাইন, হনিমিক্কা যাবি নে? ঘরত্তুন মা বাফরে হঅ, এই ব্যবসার মধ্যে মন্দা চলের না, হনিমিক্কা যা ফইত্তো ন রে। ঘরর মধ্যে বুড়া মা বাফ তালি ধর গই, ও মা। ও বাবা, আঁর ব্যবসা মন্দা চলের, আঁই কুটি টিয়া মারি হাই ফেলাই। দেবি দি বউরে হইলে বউ হদ্দে ফরগা যাবো। তোঁয়ার বিষ মরক। হইলাম দে আঁরে এক্কান বাড়ি লই দঅ, আঁর নামে জাগা লই দঅ, আঁর নামে গলার সেইন লই দঅ, ন দিয়ো কা? যেলে ব্যবসা ঢুকাইয়্যো, তোঁয়ার বিষ মইজ্জে দে। ফোয়া হইবো দে তোঁয়ার বিষ মরক, আঁরে এক্কান R15 লই দিলে কি অইতো? ন দঅ দে, তোঁয়ার উদ্দি বেগ্গিন শেষ অইয়্যে দে। কিন্তু মা বাবার হাছে দে, ও মা, ও বাবা, আঁর কুটি টিঁয়া মারি হাই ফেলায়। মায়ে হইবো দে ফুত, যিবা দিয়্যি ইবাই নিয়্যি, আবার ইবাই দি দিবো। যিবাই দিয়্যি ইবাই নিয়্যি, আবার ইবাই দি দিবো। হদ্দে ফুত, ইয়ান ফরিক্কা চলের দে, ফরিক্কা, ফরিক্কা। ন ডরাইস। বেনে বুয়াই বুয়াই বাইল দি দি, বাইল দি দি। হানা দুয়া হাবাই, হানা দুয়া হাবাই। এনে ফোয়ারে রুমর মইধ্যে শুয়াই দি, فتهجد به نافلة لك। যেত্তে বেগ্গুন ঘুম গেইয়্যে গই, মা বাফে উজু হালাম বানাই, জায়নামাজ সান বিছাই ফরি গেইয়্যে, আল্লাহ, আঁর হইলজার টুকরা ফোয়া হনদিন চোগর ফানি ন ফেলায়। আল্লাহ, আঁর ফোয়ারে এইল্লা গরি ফাইল্যে দে, আঁর ফোয়ারে হনদিন হাইন্তম ন দি। আজি আঁর ফোয়া হাঁদি দিয়্যে দে, আঁই মার বরদাস্ত ন আল্লাহ, আঁই মা দোয়া গরির দে, আঁর ফোয়ার আশার বাগানে ফলে ফুলে ভরপুর গরো। আল্লাহ, যেদ্দুর লই গেইয়্যো, তার রিডবল দি ফেলো। আঁর নবী হদ্দে মা বাফে আত তুলতে দেরি, দোয়া কবুল অইতে দেরি অইতো ন। আর এক্কানা বড় গরি হঅ। এতল্লাই আঁর নবী হদ্দে উম্মত, মা বাফ মারা গেলে, মা বাফর নামে ইসাল গরো, সদকা গরো, মা বাফর নামে দান গরো। কিয়া? তোঁয়ার মা বাফ তো তোঁয়ার আর সম্পদ হাইতো ন। মা বাফর নামে ইসাল গইল্লে তুঁই ইন্দি গরিবা, কবরত্তুন তোঁয়ার মা বাফে তোঁয়ার লাই গরিবো। বড় গরি হঅ। আর এক্কানা গুরা গরি হঅ না। সালাতুন ইয়া। সালামি শেরে বাংলা দু জানা বাশ, রসদ হর দম হাজার হাজার গোলামশ। সালাতুন ইয়া। ও ভাইয়ল, আঁর নবীয়ে রহমতুল্লিল আলামিন নবী দুনিয়াত আইস্যে দে, আঁর নবী মা জাতির দাম বাড়াই দিয়্যে দে, আঁর নবী পাগড়ি মুবারক ফরি, সাহাবি কেরাম লই বই বই আলাপচারিতা গরের, সাদা পোশাক ফইর্গে উগ্গো নারী, উগ্গো মহিলা, যেত্তে আঁর নবীর সামনে আই গেইয়্যে, আঁর নবী থিয়াই নিজর পাগড়ি মুবারকখান খুলি বিছাই দিয়্যে। সাহাবি কেরাম আশ্চর্য বুক, রহমতুল্লিল আলামিন নবীয়ে, ইবা হইল্লা মাইয়াফোয়া, হত দামি মাইয়াফোয়া, যিবাল্লাই নবীর পাগড়ি মুবারক খুলি দিয়্যে দে। ইবা এদ্দুর শানওয়ালা ইবা হন, মনে মনে ভাবের। আঁর নবীর লই হতাবার্তা হয়, যেত্তে মা জননী গিয়ে গই, আঁর নবী ডাক দিয়্যে দে, ও সাহাবি অল। মনে মনে ভাবতে লাইগ্গো দে, ইবা হন, যিবাল্লাই নবী পাগড়ির হর খুলি বিছাই দিয়্যে, যিবাল্লাই নবী থিয়াই গিয়ে, ইবা হন হইত্তারো না, ইবা দুধু মা হালিমাতুস সাদিয়া। আর এক্কানা বড় গরি। তবে নবী, এই পৃথিবীত বেশি হকদার হন? হদ্দে যেই ফোয়ালে মা বাবার খেদমত গরে, ওই ফোয়ালর আমল, ওই ফোয়ালর খেদমত আল্লাহ বেশি পছন্দ গরে। সুম্মা আইয়ুন, ও নবী, তারপরে হন? আল জিহাদু ফি সাবিলিল্লাহ, আল্লাহর রাস্তাত জিহাদ গরে। যেন আজিয়ে শীতে হদ্দে, ঠান্ডা বাড়াই দিয়ুম। কলবে হদ্দে আঁই নবীর প্রেমত ঘুম যাইতাম ন, বই থাইক্কুম। বড় গরি হঅ। আর এক্কানা বড় গরি। বিয়াগ্গুনে হদ্দে ঘুম যাইয়ুম গই। ইমানদারর ইমানে হদ্দে ঘুম ন। আজিয়ে রাইত্তান শুধু নবী নবী গরি হাডাইয়ুম কিয়া? নবী ছাড়া নাই জানো দুনিয়া, নবী মোদের নয়ন মণি, নবী গলার, নবী ছাড়া। বড় গরি হঅ না, সুবহানাল্লাহ। নবীর কারণে মা বাপ ফাইয়্যো দে, মা বাফরে এদ্দুর সম্মান গরি, নবী হদ্দে মা বাফর কদম্মান জন্নত বানাই দি। এই জন্নত বানাই দিয়ে দে মা বাফর কদম্মান নবীয়ে। তো যেই নবীর কারণে এতাক্কি নিয়ামত ফাই, ওই নবীর স্মরণ ন গইল্লে বিওফা ন অইবো ন ওয়া। এতাল্লাই আঁরা আফাদার দেই, নবী ফাইয়েরে খুশি মানাই দি। বড় গরি হঅ। ফাবিযালিকা ফালইয়াফরাহু। এতাল্লাই খুশি মানাই দি। নবী ফাই দে কিয়া? বিফাদলিল্লাহি ওয়া বিরাহমাতিহি ফাবিযালিকা ফালইয়াফরাহু। আল্লাহর ফজল উদ্দো আল্লাহর রহমত, রহমত নবী, ফজল কুরআন, ফজল ইসলাম, ফজল বিয়াক্কিন ফাই দে মুস্তাফার কারণে। এতাল্লাই আঁরা ফজল ফাই, রহমত ফাই, খুশি মানাই দি। বড় গরি হঅ। আর এক্কানা বড় গরি। পেয়ারা হাজরিন, আঁর নবী শামসুদ্দোহা পৃথিবীত আইয়েরে ইসলাম্মান পরিপূর্ণ গরি দের। কাসরাতুল আসহাব, আল কাউসার বমানা, নবীরে 1,24,000 সাহাবি দি। আঁর আগের আলোচক হন্দিগো যাই ন ফুনি, আঁর নবী শামসুদ্দোহার সাহাবি হানজালা বাসর ঘরত, উহুদর জমিনত ন নে, ন উইন্নে দে নবীরে শহীদ গরি দি, বেগ্গিন ছাড়ি যাই, নবীর লাই যুদ্ধর মাঠত যেত্তে শহীদ অই গিয়ে হানজালার বিবি উহুদর ফরে যাই, যুদ্ধর ফরে, ইয়া রাসূলুল্লাহ, আঁর স্বামীর গোসল ফরজ আছিল। কিন্তু ইবা আইগিয়ে দে অনর প্রেমত ফরিয়েরে, ও নবী, আঁর স্বামী হন্ডে? আঁর নবী হদ্দে সাহাবি অল তোয়া, তোয়াইতে তোয়াইতে 69 জনর হদিস ফাইয়্যি, হযরতে হানজালার হদিস ন ফায়। হানজালা হই? আঁর নবী হদ্দে হানজালার বিবি চঅ, আঁর হানজালা মুস্তাফার প্রেমত আল্লাহর দ্বীনর লাই জিহাদর মাঠত আইস্যে দে, আঁর হানজালার গোসল ফরজ অইয়্যে দে, আল্লায় জান্নাতির ফেরেশতা দি জান্নাতত গোসল দিয়াইয়্যে। বড় গরি হঅ। আর এক্কানা, মোমেন, নবী হদ্দে নবী। চাইর ফোয়ার ফরে 1,24,000 বেগ্গুন জান দইয়্যে। আবু বকরর ফোয়া হদ্দে, আই, আই সিদ্দিক আকবর, অনে যুদ্ধর মাঠত, অনে আছিলান দে নবীর পক্ষে, আঁই আছিলাম দে নবীর বিপক্ষে, অনে আঁর চরিত্রত আছিলান, কিন্তু আঁর বাফ দে অনরে আঁই শহীদ ন গরি, কতল ন গরি। আর সিদ্দিক আকবর হদ্দে, ওয়াল্লাহ, ওয়াল্লাহে, এই আঁর বেটা, তুই যদি আঁর তরবারির নিচে ফত্তি দই, মুস্তাফার বিরুদ্ধে অনে, আঁই তোরে সাথে সাথে কতল গরি দিতাম। বড় গরি হঅ। আর এক্কানা বড় গরি। কিয়া? আঁই শুধু বুঝি দে আঁর নবী নবী। এতাল্লাই মুজাদ্দিদে মিল্লাত ইমাম শেরে বাংলা ও উস্তাদ ন মানে, হদ্দে যে উস্তাদ দুশমনে রসুল অইবো, এইল্লা উস্তাদ মানতাম ন। আঁই মুস্তাফার গোলাম, मैं तो बीमारे नबी हूँ। আঁত্তুন মুস্তাফার রোগ অইয়্যে দে, আঁই শুধু মুস্তাফা বুঝি দি। বড় গরি হঅ, সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ। ও ভাই, আঁর নবীর নাতিন জয়নব বিনতে ফাতেমা, ওই কারবালার মাঠত যেত্তে বেগ্গুন শহীদ অই গিয়ে, যাইবার মতো কেউ নাই। ইমাম আলী মকাম হোসাইন হসল লইবে হন হর ফরিবো। হদ্দে ভাইজান, ও ভাই হোসাইন, ভাইরে ভাই, পৃথিবীত তুঁই হোসাইন শহীদর বাফ অইয়্যো, আঁর ভাবি শহর বানু শহীদর মা অইয়্যি, আঁর ভাই হাসান শহীদর বাফ অইয়্যি, তুঁই যেল্লে মাওলা আলীর বেটা, ফাতিমার বেটা, আঁই জয়নব তো আলীর বেটি আর ফাতিমার বেটি। আঁত্তুনও তো আঁর নবীর খুনে পাক আছে। ও ভাইরে, আঁই রাতিয়া আঁর গুন্নি গুন্নি ফোয়া দুনুয়ারে ডাক দি দে, ও ফুত মুহাম্মদ, আউনি কাইয়ু। ও ফুত, আঁর মনে হদ্দে আঁই শহীদর মা অইবাল্লাই, শহীদর মা বনিবাল্লাই মনে হর। ও ফুত, তোঁয়ারা তোঁয়ারার মারে শহীদর মা বানাইতারে বানি হঅ। ও ভাই হোসাইন, আঁর বেটা দুনু, আঁই মা জয়নব বিনতে ফাতিমার হদা মা, আঁরা নিজরা শহীদ অইয়েরে অনরে শহীদর মা বানাইয়্যুম। ও ভাই, আঁর ফোয়া দুনুয়ারে অনুমতি দঅ, যুদ্ধর মাঠত যক, ইসলামর লাই, আহলে সুন্নাত ওয়াল জামাতর লাই, আঁর নবীর মহব্বতত শহীদ অইবাল্লাই, তুই হুসাইনর মহব্বতত অইবাল্লাই, ইসলামরে জিন্দা রাইবাল্লাই। ও বইন, এই আঁর গুরা গুরা বাইনা দুনুয়ারে আঁই কিভাবে অনুমতি দিয়ুম? ইতারা গেলে তো শুলি চড়াই দিবো। দুনুয়া বাইনা যাইয়েরে ইমাম হুসাইনর ফা ধরি হদ্দে, মামা, ও মামা, আঁরারে এক্কা অনুমতি দঅ না, আঁরা আঁরার মারে শহীদর মা বানাইয়ুম, আঁরার মারে শহীদর মা বানাইয়ুম। দুনুয়া বেটারে যুদ্ধর হর ফরাই হাওলা গরি দিয়ে। ও বড্ডির উত্তর ফারর মা বইন অল, ও বুড়ো বুড়ো বাফ অল, তোঁয়ারাত্তুন তো ফোয়ারারে শহীদ গরা ফইত্তো নঅ, যুদ্ধর মাঠত যাই জিহাদ গরা ফইত্তো নঅ। তোঁয়ারার ফোয়াছারে আর কারবালার মতো নিয়েরে দুই টুরো গরা ফইত্তো নঅ। জয়নব বিনতে ফাতিমা যে সমত ফোয়া দুনুয়ারে হাওলা গরি বিদায় দিয়ে, ফোয়া অলর সাম্মদি বুকুরে শক্ত গরি বিদায় দিলিও, ফোয়া দুনুয়া দুঁর দিয়ে, মা জয়নব বিনতে ফাতেমা হাঁদি হাঁদি দি, আল্লাহ, আই রব্বে করিম, আঁর কলিজার টুকরো বাসাদন দুনুয়ারে তুই রব্বে করিমর কদমত কুরবানি দিদি, আঁর মেহবুব নবীর কদমত কুরবানি দিদি। আল্লাহ রে, দুনিয়াত হনো বিনিময় লইতাম নঅ, বিনিময় লইতাম নঅ। হালে কিয়ামতর মাঠত আঁর বাসা দুনুয়ার রক্তর বিনিময়ে আঁর নুরুন নবীর উম্মত অলরে জাহান্নামীত্তুন জান্নাতি বানাইয়ো। মুমেন, ওবা, যদি আহলে বাইতে মুস্তফার যদি নিজর বাসাদন দুনুয়ারে শহীদ গরি দিয়ে, ইমামে হুসাইনে আসগররে শহীদ গরি দিয়ে, বেগ্গুন শহীদ অইয়ে। ওবা, আজিয়াত্তুন তোঁয়ারাত্তুন আর শহীদ অওয়া ফইত্তো নঅ। শুধু নবীর আকাইদে আহলে সুন্নত ওয়াল জামাতরে রক্ষা গরিবাল্লাই, কিয়ামত পর্যন্ত নবীর মিলাদুন নবী টিকে রাইবাল্লাই, এই মাহফিল জিন্দা রাইবাল্লাই, মার প্রেমিক সন্তান অল, বাফর প্রেমিক সন্তান অল যেত্তে নবীর মিলাদুন নবীত এক্কান এক্কান সহযোগিতার হাত বাড়াই দিবা, তোঁয়ারা জিহাদর সওয়াব ফাইবা। আর এক্কানা হঅ না সুবহানাল্লাহ। এতাল্লাই আঁর নবী শামসুদ্দোহার উম্মতর ভিতর বেশি দানি আছিল দে ইবার নাম সাইয়্যেদুনা সিদ্দিকে আকবর, বেশি দানি আছিল দে ইবার নাম সাইয়্যেদুনা ফারুকে আজম, বেশি দানি আছিল দে ইবার নাম উসমানে জিন্নুরাইন, বেশি দানি আছিল দে ইবার নাম সাইয়্যেদুনা মাওলা আলী শেরে খোদা। এতাল্লাই হদ্দে, من أنفق درهما على قراءة مولود النبي صلى الله عليه وسلم كان رفيقي في الجنة। হদ্দে যারা আঁর নবীর মহব্বতে মিলাদুন নবী টিকাই রাইবাল্লাই সহযোগিতা গরিবা, মিলাদুন নবীত খরচ গরিবা, এগুন আঁই সিদ্দিক আকবরর উয়ারে জান্নাতত থাইবে। বড় গরি হঅ।